بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وآله وصحبه وسلم. އުތުރުގަ މި ބޭއްވުނު އިސްވާރު ޕްރޮގްރާމްގެ އާރުކާޓީން ކަމަށްވާ ޔޫއެންޑީޕީގެ ޓީމް އަދި ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ޓީމް މި އިސްވާރު ޕްރޮގްރާމްގަ ބައިވެރިވި އިސްވާރުން ކުޅުދުއްފުށި ސިޓީ ކައުންސިލްގެ މުވައްޒަފުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ފުރަތަމަ ކަމަކަށްވެސް އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުންވަނީ ޔޫއެންޑީޕީއަށާ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއަށް. އަޅުގަނޑުމެންގެ މި ބޮޑުތިލަދުންމަތީގެ މިތިއްބެވި އަންހެން ބޭފުޅުންނަށް މިފަދަ ފަހި ފުރުސަތެއް ކުޅުދުއްފުށީގަ ފަހިކޮށްދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބައިވެރިންގެ ފަރާތުން. އަދި ހަމަ އެއާއެކީގަ މިއަދު މި ޕްރޮގްރާމުގަ ބައިވެރިވެ، ވޭތުވެދިޔަ ހަފްތާއެއްހާ ދުވަސް މިކަމުގަ ވަގުތު ހޭދަކޮށް ނިންމާލަދެއްވި ކަމަށްޓަކާ ހުރިހާ ބައިވެރިންނަށްވެސް މަރުޙަބާއާ ޝުކުރު އަރިސްކުރަން. އާދެ، ވަރަށް ގިނަ ވާހަކަފުޅުތަކެއް ޝައްމޫނު ވެސް އަދި ޔާސްމީން ވެސް ދައްކައިފި. އަންހެނުން ބާރުވެރި ކުރުމުގެ މުހިއްމުކަން، އަންހެން ބޭފުޅުން އިސް މަގާމުތަކުގަ ނުވަތަ ގޮތް ނިންމާ މޭޒުގަ ތިބުމުގެ މުހިއްމުކަން ފާހަގަކުރައްވާ. އަޅުގަނޑު ފާހަގަކުރަން އޮތީ ހަމަ ޝައްމޫން ފާހަގަކުރިހެން އަޅުގަނޑުމެންގެ ވިސްނުމުގެ ބަދަލެކޭ މިއުޅެނީ. އަޅުގަނޑުމެންގެ ވިސްނުމަށް އަންނަން ޖެހޭ ބަދަލެކޭ އެންމެ މުހިއްމު ކަމަކީ. ދިވެހިރާއްޖެއަކީ ވިލާތުގެ ގަދީމީ ގައުމުތައް ގޮތަށް ޕެޓްރިއާކަލް ވިސްނުންތަކެއް ނުވަތަ އެފަދަ އުސޫލުތަކެއްގެ މައްޗަށް އުޅެމުން އައި ސޮސައިޓީއެއް ނޫން، ނުވަތަ މުޖްތަމަޢެއް ނޫން. އަދި ކޮންމެހެން މެޓްރިއާކަލް ޕޮލިސީސްއަށް ނޫނީ އެފަދަ ގޮތްތަކަކަށް ވެސް ނޫން ދިވެހިން އުޅެމުން. އަޅުގަނޑު ފާހަގަކުރެވޭ ގޮތުގަ، ތާރީހުން ފެންނާނެ ގޮތުގަ، ދިވެހި މުޖުތަމަޢަކީ ވަރަށް ބޮޑަށް މެޓްރިލީނިއަލް މުޖުތަމަޢެއް. ވަރަށް ބޮޑަށް އެ އަސާސްތަކުގެ މައްޗަށް ދިވެހިން، ދިވެހި ގައުމު ބައްޓަންކޮށްފަ. އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖެއަކީ މުސްކުޅި ގައުމެއް. 3000، 4000، 5000 އަހަރު ތާރީހު އަޅުގަނޑުމެންގެ އެބަހުރި. ހުޅަނގުގެ ބޯދާ ވިސްނުމަށްވުރެ އަޅުގަނޑުމެންގެ ވިސްނުން އޭރުވެސް ތަރައްގީ ވާހަކަ އަޅުން ދަންނަވަން މިއުޅެނީ. ހާއްސަކޮށް އަންހެނުންގެ ބައިވެރިވުން ގައުމުގެ ކަންކަމުގަ އޮތް ގޮތަށް ބަލާއިރު، ދިވެހިން ތިބީ އޭރުގަ މާ ކުރިން. އަޅުގަނޑުމެން މިއަދު އެހެން ނަމަވެސް ގިނަ މަސައްކަތްތަކެއް ކުރާން ޖެހިފަ މިހާރު މިއޮތީ. އަނެއްކާވެސް ފައިހަމަ ކުރުން. އެއީ މިއަދު އަޅުގަނޑުމެން މިތަނުގަވެސް މި ކުރާ މަސައްކަތަކީ. އަޅުގަނޑު އެހެން މި ދަންނަވާ ސަބަބަކީ ކުރީގަ ރަދުން ދިވެހިރާއްޖެ ހިންގަނީ. ހިންގުމުގަ އެންމެ އިސް ދައުރެއް މި އަދާކުރާ ބަޔަކީ ކިލެގެ ބޭކަލުން. ކިލެގެ ބޭކަލުންގެ ތެރެއިން ތިން ދަރަޖައެއްގަ ކިލެގެކަން ލިބިފަ އަންހެނުން އޭރުގަވެސް ތިބޭ. އެއީ ރާނީ ކިލެގެ، މާވާ ކިލެގެ އަދި ކަނބާދި ކިލެގެ. މި ތިން ދަރަޖާގަ އަންހެނުން ތިބޭ. ކިލެގެ މަޖިލީހުން ދައުލަތް ހިންގަމުން އައި. އަދި އަތޮޅުވެރިކަން ކުރުމުގަވެސް ދިވެހިރާއްޖޭގަ އަންހެނުން ބައިވެރިވެފަ އެބަހުރި. ހަމަ އެއާއެކީގަ ފާހަގަކޮށްލަން އޮތް އަނެއްކަމަކީ، ކުރީގަ އަޅުގަނޑުމެންގެ ގައުމެއްގަ ނެތް އިލްމު އުނގެނުމުގަ ނުވަތަ ތައުލީމް ހާސިލް ކުރުމުގަވެސް މާބޮޑު ހިފެހެއްޓުންތަކެއް ނުވަތަ ހުރަސްތަކެއް އަންހެނުންނަށް އެ ފުރުސަތު އޮތް ވަރަށް ރަނގަޅަށް. އެހެން މި ދަންނަވާ ސަބަބަކީ އަޅުމެންނަށް އެނގެން އެބަހުރި ތާރީހުން ބައެއް ދުނިޔޭގެ ގައުމުތަކުގަ އެބަހުރި ބައެއް ދާއިރާތަކަކީ ހަމައެކަނި ފިރިހެނުން ކިޔަވަންޖެހޭ ނުވަތަ އިލްމު އުނގެނެންޖެހޭ ނުވަތަ ދަސްކުރަންޖެހޭ މަސައްކަތްތަކަށް ވެފަ ހުރި ކަމަށް. ދިވެހިރާއްޖޭގަ އެބަތިބި އަންހެން މާލިމުން، މުއައްލިމުން އެބަތިބި، އަންހެން މުއައްލިމުން، މާލިމީން އެބަތިބި. މީ އަޅުގަނޑުމެންގެ ތާރީހުން ފެންނާން އޮތް ހެކިދޭ ކަންކަން. އެހެންނަމަވެސް، ކޮންމެވެސް ސަބަބުތަކާ ހުރެ މިއަދު ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އަންހެނުންނަށް ހުރަސްތަކެއް ހުރިކަން ގަބޫލުކުރަންޖެހޭ. އަދި ހަމަ އެ ހުރަސްތައް ނައްތާލުމުގަ އަޅުގަނޑުމެން ގިނަ މަސައްކަތްތަކެއް ކުރުމަކީ ވެސް މިއަދު އަޅުގަނޑުމެންގެ ކޮނޑުގަ ނުވަތަ ބޮލުގަ އެޅިފައި ބޮޑު ޒިންމާއެއް. ހަމަ އެއާއެކީގަ އަޅުގަނޑު މި ޕްރޮގްރާމް ފެށި ދުވަހު ވެސް ދެންނެވިން، އަންހެނުން ދިވެހިރާއްޖޭގެ މެނުފެކްޗަރިން އިންޑަސްޓްރީ ލީޑް ކުރީ. އަޅުގަނޑު އެ ވާހަކަ މި ދަންނަވާ ސަބަބަކީ މަސްވެރިކަން، މަސް ބާނަން ފިރިހެނުން ދިޔަސް ފެކްޓްރީ ހިންގަނީ އަންހެނުން. ވަޅޯމަސް، ހިކިމަސް، އެ ސެކަންޑަރީ އިންޑަސްޓްރީ، އެ އިންޑަސްޓްރީ އެއްކޮށް ލީޑް ކުރީ އަންހެނުން. ރާވެރިކަމަށް ބެއްޔަސް، ކަރުހަކުރު، ދިޔާހަކުރު، ފަތުލިހަކުރު، މި ހުރިހާ އެއްޗެއް ހަދަނީ އަންހެނުން. މާނައަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގަ ބޮޑު ރޯލެއް އަދާކުރަމުން އައީ އަންހެނުން. އަދި ހަމަ ފައިނޭންސް މެނޭޖް ކުރުން، ގޭބީސީ ތަކުން ބެލި ކަމުގައި ވިޔަސް މިއަދު ވެސް އަޅުގަނޑަށް ހީވަނީ އަންހެނުން މާ ފަރިތަހެން. އަދި މާ ބޮޑަށް އިޤްތިޞާދު ކޮށްގެން ފައިނޭންސް މެނޭޖް ކުރަން ދަނެ އަންހެނުން. އެހެންވީމަ، އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެންނަށް އަންހެނުންނަށް ލީޑަޝިޕް ރޯލް ނުވަތަ މިހާރުގެ ބަހުން ނަމަ ޕޮލިޓިކަލް މަގާމުތައް އަދާ ނުކުރެވެންވީ އެއްވެސް ސަބަބެއް ނެތް. އެއްވެސް ސަބަބެއް ނެތް. ފިރިހެނުން ބޭނުންވާނެ. ހުރިހާ ފިރިހެނުން ނޫނަސް ފިރިހެނުން ބޭނުންވާނެ ހަމަ ފިރިހެނުން ތިބެންތަ؟ ހަމަ އޭގެ ބަދަލުގަ މިއަދު އަންހެނުން ބޭނުން ވާންވީ ބަނޑުހައިވާން. އެކަން ކުރަން. އެއީ އަޅުގަނޑުމެންނަށް މުޖުތަމަޢު ބަދަލު ކުރެވޭނެ އެންމެ ބޮޑު ގޮތަކީ. ހަމަ އެއާއެކީގަ ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެން ލާމަރުކަޒީ ނިޒާމުގެ ވާހަކަ ދައްކާއިރު، ދިވެހިރާއްޖެ ކުރިން އޮތީ ވަރަށް ބޮޑަށް ލާމަރުކަޒުކޮށް. ވަރަށް ބޮޑަށް ލާމަރުކަޒުކޮށް. އަޅުގަނޑުމެންގެ އިޤްތިޞާދު އޮތީ ލާމަރުކަޒުކޮށް. އަޅުގަނޑުމެންގެ ބައްތެލިތަކުގަ އަޅުގަނޑުމެންގެ ކާބަފައިން ސީނު ކަރައިން އުތުރު ކަރައަށް ގޮސް މުދާ ގެނެސް، އަޅުގަނޑުމެންގެ ރަށްރަށުގަ ވިއްކާ މިތަނުގަ އިޤްތިޞާދު ބިނާކޮށްގެން އަޅުގަނޑުމެން ދިރިއުޅެމުން އައީ. އެހެންނަމަވެސް މީގެ ބައިގަރުނެއްހާ ދުވަސް ކުރިން، ގާތްގަނޑަކަށް 50އަކަށް އަހަރު ކުރިން، ހަގީގަތުގަ ރާއްޖެ މާބޮޑަށް މަރުކަޒީ ވެގެން 50އަކަށް އަހަރު ކުރިން. އެހެން އަނެއްކާވެސް އަޅުގަނޑުމެން މި ދައްކަނީ ލާމަރުކަޒު ކުރާ ވާހަކަ. އެއީ ހަގީގަތުގަ ދައްކާން ޖެހޭ ވާހަކައެއް. އެނޫން ގޮތަކަށް މި ޖަޒީރާ ދިވެހި ރާއްޖެ ތަރައްގީ ކުރެވޭނެ އެއްވެސް ނިޒާމެއް އަޅުގަނޑަކަށް ނުފެނޭ. އަޅުގަނޑަށް ހަމަ ޔަގީން މިތަނުގަ މި ތިބީ އަޅުގަނޑުމެން އެކަން ގަބޫލު ކުރާ ފަރާތްތައް. ހަމަ ޔަގީނުން ވެސް ގިނަ މަސައްކަތްތަކެއް ކޮށްގެން މީހެއްގެ އަތުގަ ނުވަތަ ބައެއްގެ އަތުގަ އޮތް ބާރެއް ހޯދޭނެ. 2010 ވަނަ އަހަރު އަނެއްކާވެސް ލާމަރުކަޒު ކުރުމުގެ ވާހަކަ ދައްކާ އަޅުގަނޑުމެން ލާމަރުކަޒީ ގާނޫނެއް އުފަންކޮށް، ލާމަރުކަޒީ ނިޒާމަކަށް ދިވެހި ރާއްޖެ ބައްޓަންވަމުން ދިޔަ. އެހެން ނަމަވެސް، ތިބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ، ވެރިކަންތައް ބަދަލުވަމުންދާ ގޮތަކުން އަބަދުވެސް ނިޒާމަށް ގޮންޖެހުންތަކެއް އަންނަމުންދޭ. އަޅުގަނޑުމެން ބަލާކަށް ބޭނުމެއް ނުވޭ ކޮން ބޭފުޅެއްތޯ ވެރިކަމުގަ ހުންނަނީ. ދިވެހިރާއްޖޭގަ ވެރިކަމުގަ ހުންނަނީ ކޮން ބޭފުޅެއްތޯ އަޅުގަނޑުމެން ބަލާކަށް ބޭނުން. އަޅުގަނޑުމެން ބަލަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ރަށްރަށުގެ ގުދުރަތީ ވަސީލަތްތަކާ، އަޅުގަނޑުމެންގެ ރައްޔިތުން ބޭނުންވާ ކަންކަން، އަޅުގަނޑުމެންގެ ރަށްރަށުގެ އަތޮޅުތަކުގެ ރައްޔިތުން އަމިއްލައަށް ގޮތް ނިންމުން. އެ ކަމަކީ މިއަދު އަޅުގަނޑުމެން އެންމެން ގުޅިގެން ކުރާންޖެހޭ މަސައްކަތެއް. ލާމަރުކަޒީ ނިޒާމަށް މި ފަހުން ގެނެވުނު އެންމެ ހެޔޮ ބަދަލު ގެނެވުނީ 19 ވަނަ މަޖިލީހުގަ ލާމަރުކަޒީ ގާނޫނަށް ގެނެވުނު އަށްވަނަ އިސްލާހުގެ ތެރެއިން. އޭގެ ތެރޭގަ އެންމެ މުހިއްމު ކަންތައްތައް ގޮތުގަ އަޅުގަނޑަށް ހަމަ ފާހަގަ ކުރެވޭ، ރަށްރަށުގެ އިހްތިސޯސް ވަކިވެފަ އޮތް އޮތުން. އެ ރަށްރަށުގެ ރައްޔިތުންނަށް ރަށްރަށުގެ ޕްލޭންތައް ހެދުމުގެ ބާރު، ރަށްރަށުގެ ބިން ޕްލޭން ކުރުމުގެ ބާރު އޭގެން ލިބިގެން ދިޔަ. ހަމަ އެއާއެކީގަ ގާނޫނުގަ ލިޔެވިގެން ކައުންސިލްތަކަށް ދައުލަތުގެ ބަޖެޓުން ވަކި ޕަސެންޓެއް ދޭގޮތަށް އެ ބަދަލު ލާމަރުކަޒީ ނިޒާމަށް ގާނޫނަށް ގެނެވުނު އަށްވަނަ އިސްލާހުގެ ތެރޭގަ ގެނެވިގެން ދިޔަ. އެއާ އެކީގަ ގެނެވުނު އެންމެ މުހިއްމު އެއް އިސްލާހަކީ ލޯކަލް ކައުންސިލްތަކުގެ 33%، 33%އަކީ އަންހެނުން ތަމްސީލް ކުރާ 33% ކަމަށް ލިޔުން. ހަމަ އެއާއެކީގަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތައް މުޅިން އަލަށް އެލަވަންސެއް ދެވިގެން ގާނޫނުގަ ހިމެނިގެން އުފެދިގެން އައި އެ ބަދަލުގެ ތެރެއިން. އަޅުގަނޑަށް މިއަދު ތަޖުރިބާ ކުރެވޭ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންގެ ގޮތް ނިންމާ މޭޒުގަ ނުވަތަ ޑިސިޝަން މޭކިން ޓޭބަލްގަ ޕޮލިސީތައް ހަދާ މޭޒުގަ އަންހެނުން ތިބުމުގެ މުހިންމުކަން. ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެން ފިރިހެނުން ވިސްނިޔަސް އަންހެނެއްގެ ސިކުނޑިން ނުވިސްނޭ. ކިތަންމެ ވަރަކަށް ވިސްނިޔަސް. ޕާކެއް ހަދާއިރު އަންހެނުން ވިސްނާ އެންގަލްއަކުން ފިރިހެނުން ނުވިސްނާނެ. މިގޮތަށް ހަމަ ކޮންމެ ތަނެއް ތަރައްގީ ކުރިޔަސް މަގުތައް ހެދި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ރައްޔިތުންނާ ގުޅުންހުރި އިތުރު އެހެން ޕްރޮގްރާމްސްތައް ހިންގަން ކަމުގަ ވިޔަސް އަންހެނުންގެ ސިކުނޑިން އެ ވިސްނާ ވިސްނުން ޕޮލިސީ ޓޭބަލްގަ ނެތީވެއްޖިޔާ އެތަނުގެ ތަރައްގީގަ އުނިކަމެއް ހުންނާނެ. އެހެންކަމުން އެ ބަދަލުގެ ތެރެއިން މި ލިބުނު ފުރުސަތާ އެކު އަޅުގަނޑު މިރޭ ހަމަ އެދޭ އެދުމަކީ މިހާރު އަންހެނުންނަށް 33% އޮތްކަމުގަ ވިޔަސް ފިރިހެން ބޭފުޅުން ވާދަކުރައްވާ ގޮނޑިތަކަށް ވާދަކުރައްވަން ތިބޭފުޅުން ފަސްޖެހިވަޑައި ނުގަންނަވާ. ހަމަ އެއް ޓޭބަލެއްގަ އެއްކަމެއް ކޮށްފަ 5 އަހަރު މިހާރު ނިންމަނީ. ނިންމާއިރުގަ މާދަމާ ފިރިހެނަކު ވާދަކުރާތީއޭ ކިޔާފަ އެ ގޮނޑިއަށް ވާދަ ނުކުރާންވީ އެއްވެސް ސަބަބެއް ނެތް. ދެއްކޭނެ އެއްވެސް އެކްސްކިއުޒެއް ނެތް ހަގީގަތު. އަޅުގަނޑު މިހެން ދަންނަވާއިރު އަޅުގަނޑަށް އެނގޭ ވަރަށް ބޮޑަށް އަންހެނުންނަށް ސިޔާސީ މައިދާނުގަ ގިނަ ގޮންޖެހުންތަކެއް ހުރިކަން. އޭގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލާނެ އެއްކަމެއްގެ ގޮތުގަ އަންހެނުންގެ ގާބިލްކަމާ ދޭތެރޭގަ ސުވާލު އުފައްދާ ބަޔަކު އުޅޭ. އެހެންނަމަވެސް އެ ފުރުސަތު އޮތްކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. ސުވާލު އުފައްދާ އުފެއްދިޔަސް އެ ފުރުސަތެއް ހަގީގަތު އުފެއްދުމުގެ ފުރުސަތެއް ނެތްކަން މިއަދު ތިބޭފުޅުން ތި ސާބިތު ކޮށްދެއްވަނީ. އެއްކަ 33% ތެރެއިންނާ އަދި ހަމަ އޭގެ އިތުރުން ވެސް އެބަތިބި ރާއްޖޭގެ ލޯކަލް ކައުންސިލްތަކުގެ ގާތްގަނޑަކަށް 35% މިހާރު އަންހެނުން ހިއްސާ ކުރަނީ. ހިއްސާ ކުރާއިރު އެބަ އުޅޭތަ ފިރިހެނުންނާ ވާދަކޮށްގެން؟ އެހެންމަ އެ ފުރުސަތެއް ނެތް. އެހެންމަ އެކަން ބޮލުން ހުރިހާ ބޭފުޅުން ވެސް ދުއްވާލާތި. ދެން ހަމަ އެއާއެކީގަ ދިރިއުޅުމުގެ މަސައްކަތްތަކުގަ އަންހެނުން މާ ބޮޑު ޒިންމާއެއް ދިވެހިންގެ ތެރޭގަ ޒަމާނުއްސުރެ އަދާ ކުރޭ. އެއީ ކުދިންގެ ކަންކަން ވިޔަސް، ގޭ ތެރޭގެ ކަންކަން ވިޔަސް، ޒަމާނުއްސުރެ އެކަން ކުރަމުން އަންނަނީ ގިނަ އަންހެނުން. ފިރިހެނުންގެ މެންޓާލިޓީ އަދިވެސް ބަދަލު ނުވޭ އެއްވަރަށް މަސައްކަތް ހިއްސާ ކުރުން. އެހެންވީމަވެސް ސިޔާސީ ކަންކަމުގަ ހޭދަ ކުރަން އަންހެނުންނަށް އޮންނަ ވަގުތުވެސް ކުޑަ. މިކަންކަމަށް ވިސްނާފަ ތިބޭފުޅުން މަސައްކަތްތައް ބައްޓަން ކުރެވޭނެ. އެހެން ނަމަވެސް، ފިރިމީހާގެ މެންޓަލިޓީ ވެސް ބަދަލު ކުރެވޭނެ، އާއިލާގެ މެންޓަލިޓީ ވެސް ބަދަލު ކުރެވޭނެ، މަންމައިންނާ ބައްޕައިންގެ ވިސްނުމުގެ، ވިސްނުމާ ފިކުރު ވެސް ތިބޭފުޅުންނަށް ބަދަލު ކުރެވޭނެ. ކެރުން ހަމަ ހުރިހާ ވެސް އެއްޗެއް. އަދި ހަމަ އެއާއެކީގަ ވަސީލަތްތަކަށް އަންހެނުންނަށް އެކްސެސް ވެވޭ ވަރުވެސް މި މުޖުތަމަޢުގަ އުނދަގޫ. އެ ވެދާނެ އަސްލު ސޯޝަލައިޒް ވާ މިންވަރުވެސް މުޖުތަމަޢުގެ ގޮތުން އަންހެނުން ކުޑަވެފަ، ހަމަ އެއާއެކީގަ ނުފޫޒު ހުރި ފަރާތްތަކާ ގުޅުން ގާއިމް ކުރެވިފަ ހުރި މިންވަރުވެސް އަންހެނުންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި ހުންނަ ގޮތުން ކުޑަ ވުމުގެ ސަބަބުން ކަމަށްވެސް. އެހެންމަ މި ކަންކަމަށް މިއަދު ވިސްނުން އަޅުގަނޑު ހަމަ އެދޭ އެދުމަކީ، އެކަންކަން ބަދަލު ކުރޭ، އެކަންކަމަށް ވިސްނާގެން މަސައްކަތްކޮށްފިޔާ ބަދަލު ކުރޭ. އަޅުގަނޑުމެން ބައެއްފަހަރު ޖަނަވާރުން ކިބައިން ވެސް މިސާލު ނަގަންޖެހޭ ތަން އާދޭ. ބައެއްފަހަރު އެ ޖަނަވާރުންގެ ވެސް ވަރަށް ރަނގަޅު ސިފަތައް ވެސް ހުރޭ. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ޖަންގަލީގެ ރަސްގެފާނަކަށް ސިންގާ ވީ ކިހިނެއްހޭ؟ ޔަގީނުން ވެސް ޖަންގަލީގަ އެންމެ ބޮޑު، އެންމެ ބިޔަ، ވަރުގަދަ ޖަނަވާރެއް ނޫން ސިންގާއަކީ. އެތެއް ނޫނީ ގޮރިއްލާއެއް ކަހަލަ އެއްޗެއް މާ ބޮޑުވާނެ. ހަމަ ޔަގީނުން ވެސް އެންމެ ވިސްނުން ގަދަ ކަމަށް ކިޔާ ޖަނަވާރަކީ ހިޔަޅު، ފޮކްސް. އެހެންމަ ކޮންމެހެން ވިސްނުން ވެސް އެންމެ ގަދަވެގެނެއް ނޫންތަ؟ ދެން ހަމަ އެއާއެކީގަ އެންމެ ބާރަށް ދުވާ އެއްޗަކީ ޗީތާ. އަޅުގަނޑަށް ދެން މައުލޫމާތު. އެހެންމަ އެންމެ ބާރަށް ދުވާ އެއްޗަކަށް ވެގެންނެއް ވެސް ނޫނޭ ލަޔަން މި ކިންގަކަށް ވަނީ. ސިންގާގެ ކެރުން، ސިންގާގެ މައިންޑްސެޓް އެއްޗަކީ. ކެރުން އެއްޗަކީ. ހަމަ ހުރިހާވެސް އެއްޗެއް. އެހެން އަޅުން މި ދަންނަވަނީ ކެރިގެން ކުރިމަތި ލާފިޔާ އަންހެނެއްވިޔަސް، ފިރިހެނެއްވިޔަސް ނުވާނެ ކަމެއް ނޫން. ނުވާނެ ކަމެއް ނުވެސް އޮންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިންސާނަކު ކުރާ ކަމެއް ވެއްޖެޔާ އަނެއް އިންސާނަކަށް ކުރެވޭނެ. އެ ކޮންފިޑެންސް، ނަފްސަށް އެ އިތުބާރު ބޭނުންވަނީ. އަޅުން ދަންނަ ފަރާތްތަކަށް އެނގޭނެ ދެ އަޅުން މީހެއްގެ ގައިގަ އެ ކޮލިޓީ ހުންނަން ބޭނުންވަންޏާ އަޅުން ބޭނުންވާނެ އޭނަގެ ކޮންފިޑެންސް. އެ ނިމުނީ. އެ ނިމުނީ. ވާނެ، ވާނެ، ވާނެ. އަންހެނުންނަށްވެސް ވާނެ، ފިރިހެނުންނަށްވެސް ވާނެ. ހަމަ އެ ގޮތަށް މާ ބޮޑު މާ ވަރުގަދަ ޕޮލިޓީޝަނެއް ނުހުންނަ. މާ ބޮޑު މާ ވަރުގަދަ ޕޮލިޓީޝަނެއް ނުހުންނަ. މާ މޮޅު މީހެއްވެސް ނުހުންނަ. މަގާމަކަށް ކުރިމަތިލާއިރު ތިމާޔަށް އިނގެންވީ ތިމާ ކުރިމަތި މި ލަނީ ކީއް ކުރަންތޯ؟ ދެން ކުރަން ޖެހޭ އަނެއް ކަމަކީ ތިމާ ކުރަން މިއުޅޭ ކަންތައް ވޯޓްލާން ތިބި މީހުންނަށް ބުނެދިނުން. ފުރަތަމަ އެނގެންވީ ތިމާ ކުރަން މިއުޅެނީ ކޮން ކަމެއްތޯ؟ އަނެއް ކަމަކީ ވޯޓްލާން ތިބި ރައްޔިތުންނަށް ތިމާ ކުރަން މިއުޅޭ ކަންތައް ސާފުކޮށް ބުނެދިނުން. ބުނެދޭން އެނގުން، ބުނެދޭ ގޮތް. މި އަންނަ ބަދަލެއް. މާ ބައިވަރު ފައިސާތަކެއް ހުރެގެންނެއް ނޫން ހަގީގަތުގަ ސިޔާސީ ބޮޑެތި މަގާމުތަކަށް އަންނަނީ އެއްބައެއް. އެހެން ނަމަވެސް ގޮނޑި ގަނެގެން އަންނަ ފަރާތްތައް އެބަ ތިބި. ހަމަ ދިވެހިރާއްޖޭގެ ވެސް އެބަ ތިބި. މި އަޅުގަނޑުމެން ހަމަ ދައްކަން ޖެހޭ ވާހަކަ. ދެން ކެމްޕޭނަށް އެހެން ނަމަވެސް ކޮންމެސް ވަރަކަށް ފައިސާ ބޭނުންވާނެ. އަޅުމެންނަށް އެބަ އިވޭ ރައްޔިތު މަޖިލީހެއްގެ ގޮނޑި ނަގަން 17 މިލިއަން، 10 މިލިއަން ރުފިޔާ ހަރަދު ކުރާ. އެއީ 5000ގެ އާބާދީއެއްގަ ގާތްގަނޑަކަށް 3000 މީހުން ވޯޓު ދެވޭއިރު، 1500 މީހުންގެ ވޯޓު ހޯދުން. އަޅުން ހަމަ މިރޭ ތިބޭފުޅުންގެ މައުލޫމާތަށް ދަންނަވާލަފާނަން، އަޅުގަނޑު ކެމްޕޭނުގަ ހަރަދު ކުރި 80,000 ރުފިޔާ. އަލަށް އަދި ތަނެއްގަ އެ ވާހަކަ ދެންނެވި. އޭގެ ތެރެއިން 40,000 ރުފިޔާއަކީ ވޯޓުލީ ދުވަހު ކާރަށް ހަރަދު ކުރި 40,000. އެއީ 5000 ރުފިޔާ ކާރު ލިބޭނެ، އަށް ކާރު ހަޔާ ކުރަން ހަރަދު ކުރި. އެހެންމަ އަޅުގަނޑު ގައިމުވެސް ވޯޓު ނެގި ދެ ދާއިރާ، ރައްޔިތު މަޖިލީހުގެ ދެ ދާއިރާ ހިމެނޭ ސަރަހައްދު. ރައްޔިތު މަޖިލީހުގެ ދެ ގޮނޑިއަށް ހޯދަން ޖެހޭހާ ވޯޓް ހޯދަން ޖެހޭނެތާ. އެހެންމަ އެ މަސައްކަތް ކޮށްފަ ރަނގަޅަށް ކުރަން އުޅޭ ކަންތައް ބުނެދެވިއްޖެޔާ އަޅުން ދަންނަވާނީ ވޯޓްލާން ތިބި ރައްޔިތުން ވޯޓު ދޭނެ. އެ މެންޓަލިޓީގަ ފިރިހެނަކަށް އަންހެނަކަށް ނުބަލާ މަސައްކަތް ކުރުން އަޅުގަނޑުގެ އެދުމަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.